เฮาเจริญสมาธิก็ดี เฮาเดินจงกรมก็ดีนี่ เฮาเอิ้นว่าเฮาเจริญสติเนาะครับ ทีนี้มันต้องประกอบด้วยความเห็นที่ถูกต้องนำ ว่าจะน้อมเบิ่งปฏิกิริยาที่เกิด แล้วมันจะนำไปสู่การบรรลุหรือข้ามนั่นล่ะ คำว่าบรรลุธรรมคือการข้าม ข้ามธรรม ข้ามโลก ก่อนสิบรรลุธรรมก็คือตัณหาต่างๆ นั่นล่ะ มันบ่ทันได้เป็นธรรม เข้าใจบ่ โลภ โกรธ หลง ราคะ โทสะ โมหะ มันยังบ่เป็นธรรม มันยังมีตัณหาอัตตาเป็นภพเป็นเรือนครองสิงครอบครองอยู่ เพราะฉะนั้นเฮาเจริญเพื่อให้มีกำลังของจิตใจ แล้วสิฟัดเหวี่ยงกับมัน กับใจ กับตัณหา ในจังหวะใดจังหวะหนึ่ง อันนี้ต้องเข้าใจจั่งซี้ บ่แม่นว่าเจริญขึ้นมาเพื่อสิไปข่ม ไปดับ ไปปิด ไปกั้นมันเด้ สิรับทราบมัน สิปล่อยมันได้ส่ำใด นั่นเด้ความหมาย บ่แม่นว่าเฮานี่สิไปสู้มัน สิไปดับมัน ไปข่มมัน บ่แม่นเด้ มันมีเทื่อหนึ่งสิเว้าสู่ฟังบัดนี้ ผมนี่ก็เจริญสติมา เจริญเดินจงกรมมาหลายช่วงนั้นเนาะ มาพักหนึ่งช่วงใหม่ๆ นั่น มันมีมื้อหนึ่งที่นอนๆ อยู่ สิเว้าเป็นประสบการณ์ฟังนะครับ เพื่อมันสิเป็นบางท่านไปประสบเจอ แล้วสิได้พลิกความเห็นนิดเดียว มันสิบรรลุธรรมได้ อย่างน้อยก็โสดา สกิทาคา อนาคา อรหันต์ได้ มันบ่แม่นเรื่องยากเกินไป แล้วก็บ่แม่นเรื่องง่ายเลย มันเป็นเรื่องความประจวบเหมาะที่ขณะนั้นนั่น เฮาสิอดทนรนได้ส่ำใดกับทุกข์ ผู้ใดเจอทุกข์ ผู้นั้นสิได้เจอธรรม บัดนี้นอนอยู่คืนนั้นเนาะ นอนอยู่ถึงประมาณตี 3 ปกติก็จิตใจก็แข็งแกร่งแข็งแรงอยู่ จั่งมาฮู้ว่า โอ้ จิตใจแข็งแกร่งแข็งแรงนี่มันเป็นตัณหาแข็งแกร่งแข็งแรงนำ อย่าลืมเด้อ ขณะที่เดินจงกรมอยู่ก็ซ่าง นั่งสมาธิก็ซ่าง ที่มีจิตใจอาจหาญแข็งแกร่งแข็งแรงอยู่นี่ บางเทื่อมีตัณหาปนนำก็ได้นะครับ บัดทีนี้มื้อนั่นล่ะที่เว้าให้ฟังว่ามันนอนอยู่ประมาณตี 3 อยู่ซื่อก็เริ่มฮู้โตขึ้นมา ทุกข์ใจนี่ ใจทุกข์นี่ ใจคือจั่งมันหล่นฮวบลง ภาษาชาวบ้านเขาเอิ้นจิตตกนั่นล่ะ แต่ว่าภาษาธรรมบ่ได้ว่าจั่งซั้น ใจมันฮวบลง คือเหมือนกับคนใจเสื่อม จิตเสื่อม สมาธิเสื่อม ทุกอย่างเสื่อมเบิด เฮาเข้าใจผิดตอนนั้นเนาะ แต่ว่าก็ประกอบด้วยความเห็นถูกต้อง ก็เจริญมาระดับหนึ่งอยู่ มันสิมีมาฟัดเหวี่ยงกันเรื่อยๆ แหละ บัดทีนี้คืนนั้นก็เลยเห็นใจมันฮวบลง โตเบิ่งปั๊บ โตกำลังจิตกำลังตบะสิเบิ่ง มันก็บ่มีกำลังเลยเด้ตอนนั้น แต่ว่ากำลังแฮงก็คือว่าโตทุกข์ เมื่อใจมันฮวบลงแล้วทุกข์มันโผล่ขึ้นบัดนี้ ทุกข์มันโผล่ขึ้น ทุกข์มันโผล่ขึ้น ใจนี่จิตตกเลย พลังจิตตก อิหยังตกเบิด แต่ว่าทุกข์นี่มัน โอ้ จักมันมาแต่ไสบัดนี้ อยู่ซื่อก็ทุกข์หมองขึ้นมาในใจ นอนอยู่เนาะ นอนอยู่ก็นอนตะแคงเบิ่งก็รู้ คือเป็นสิเนาะ มันทุกข์แฮง ทุกข์แฮงจนอยากไปเอาเชือกมานั่นล่ะ ก็เลยลุกขึ้นมานั่ง มันก็ โอ้ย ทุกข์นี่ขุ่นอยู่ในใจซื่อ กระทบภายในเด้ ตอนกลางเว็นก็บ่แม่นว่ามีผู้ใดเว้าให้ทุกข์เด้ อยู่ซื่อกระทบภายใน นี่ล่ะเขาเอิ้นว่าใจกระทบใจ ประจวบเหมาะที่สิข้ามพ้นวัฏฏะ มันสิเป็นจั่งซี้เด้อ บัดนี้ก็เลยอยู่ซั่นบ่ไหวแล้วบัดนี้ นั่งบ่ไหวแล้ว มันอยากไปเอานั่นมา ก็ลุก แต่ว่าก็เบิ่งอยู่ แต่ว่าก็รู้ว่าต้องเบิ่งอยู่ตอนนั้น ต้องเบิ่ง ต้องปฏิบัติกับสิ่งพวกนี้อยู่ แต่ว่ามันแฮง เข้าใจบ่ ก็เลยลุกมาย่างจงกรม ย่างจงกรมอยู่ในบ้าน ย่างเพื่อปล่อยสิ่งนี้ เพื่อเบิ่ง แต่ว่ามันแฮงแฮง คันผู้ใดบ่เคยพ้อ ให้ระวังดีๆ เด้อ ไปพ้อจุดนี้ให้ระวังดีๆ มันมีโอกาสหนึ่ง คันบ่เป็นบ้าก็เฮ็ดเจ้าของ แต่ว่าให้มีสัมปชัญญะให้มาก แต่ว่าบ่ผิด ให้มันเกิดตั้งนั่นล่ะ มันเกิดยาวนาน คันไปดับมันที่เป็นตัณหาเลย แต่ก่อนเพราะว่ามักดับ มักดับมาเด้ แต่ก่อนมักดับมา บัดมันเอาคืน มัน มโหฬาร มาที่นี่กับตอนไปย่างรับรู้รับทราบมันก็ออกมา โอ้ย ใจมันออกมา มันสิคือคนสิเป็นบ้าเลย นิดเดียว สติเฮามันมีอยู่ส่ำเส้นด้ายเส้นเดียวนี่ล่ะ ส่ำเส้นด้ายเส้นเดียว แล้วก็อันเส้นด้ายนั้นโหนท่อนซุงไว้อยู่ ท่อนซุงแล้วก็มัดเส้นด้ายไว้ มันสิขาดแล้วบ่ขาดแล้วอันเส้นด้าย ท่อนซุงเปรียบเหมือนทุกข์ เส้นด้ายนี่เปรียบเหมือนสติสัมปชัญญะตอนนั้น มันมีแค่นั้นล่ะ ที่มันสิบ่เป็นบ้า มันเฉียดนิดเดียว แต่ว่าก็ประคองไว้ ย่างระมัดระวัง ใจหนึ่ง อุ้ย มันหนักครับ ต้องไปเจอ แต่ว่าบอกเลย แต่ว่ามันสาหัส โลกทั้งโลกนี่บ่มีหยังเข้ามาซอยเฮาได้ พระพุทธเจ้าเพิ่นถึงว่า อัตตาหิ อัตตโน นาโถ มันจะไปฟัดเหวี่ยงกันตอนนั้นแหละ ทุกคน บัดทีนี้พ่อก็รู้อยู่ แต่ว่ามันด้วยความที่ว่าเฮาปัญญาเฮาบ่ถึง ฟัดเหวี่ยงบ่ถึง มันก็ไปดึงความเห็น ก็ไปดึงบุญกุศลนั่น คิดหาบุญมาซอยใจ ให้มันชุ่มใจเนี่ยนะ มันทุกข์แฮง ให้มันชุ่มใจนั่นนี่ ดึงบุญ โอ้ กูเคยเฮ็ดบุญตัวนั้น โอ้ย บุญตัวนี้เพื่อให้ใจชุ่มนะ ก็คือว่าไฟมันลุกอยากหาน้ำมาดับนะ มาชโลมนะ ซึ่งมันผิดวิธีเด้ คันปฏิบัติจริงๆ อันนี้บอกข้อผิดให้เจ้าของให้ฟัง เฮาก็ดึงมาเพื่อประโลมใจ มันสาหัสแฮง คันบ่จั่งซั้นนี่มันสิเป็นบ้า คันบ่บ้านี่ โอ้ย มันสิช็อก มันสิหยังเลย ใจมันสิช็อก มันสิ นี่ล่ะคนถึงเป็นบ้าได้ เพิ่นถึงบอกว่า คันมีกรรมหนักระดับหนึ่งนี่ มันสิมาฟัดเหวี่ยงตอนมันสิบรรลุธรรมน่ะ มันบ้าก่อน เข้าใจบ่ หรือว่าตอนมีปัญหาทางด้านจิตใจมันก็บ้าเลย บ่ต้องปฏิบัติธรรมดอก ลางคนนั่น แค่มีปัญหาทางด้านจิตใจ เรื่องราวสุมรุมเข้ามาแน่ก็คิดมาบ้าเลย สติขาด สัมปชัญญะขาด สติสัมปชัญญะขาดก็เป็นบ้าเลย นักปฏิบัติคือกัน ให้ระวังดีๆ มันต้องอาศัยศีลบำเพ็ญมา หรือว่าขณะจิตใดจิตหนึ่ง แล้วมันมาปุ๊บกระทบหม่องนี้ฟัดเหวี่ยงได้บ่ได้ แต่ว่าตอนนั้นก็ย่างเบิ่งเป็นตั้งแต่ตี 3 ขึ้นมาจนฮอด 6 โมง จนฮอด 6 โมงจนแจ้งพู้นแหละ ย่างมันก็บ่ลง มันก็ค่อยๆ ค่อย แต่มันก็ค่อยลีๆ ลงอยู่ เพราะว่าเฮาประโลมใจ เฮาประโลมใส่ความเห็นเข้าไป ใส่บุญ ใส่กุศลเข้ามา มันก็เลยประโลมโลมลง แต่ว่ามันก็บ่หาย กลางเว็นมามันก็ค่อยซาออกอยู่ แต่ว่ามันก็เหลือแผ่วๆ แผ่วๆ แผ่วๆ ในใจอยู่ เป็นหมองๆ อยู่เบิดมื้ออยู่มื้อนั้น แต่บ่ฮู้ว่าหยัง เห็นบ่ นั่นบ่ฮู้ อันนั้นบ่ฮู้เลย บ่ฮู้แจ้งตอนนั้น มื้อนั้น ก็เลยไปคุยกับอาจารย์ผู้หนึ่ง ที่ว่าอาจารย์หมอผู้นั้นล่ะ เพิ่นก็ให้คำปรึกษา เอ้า ผมก็ยังบอกเลย เพิ่นว่า ก็ปล่อยติ เห็นบ่ มันบ่ขาด เพิ่นว่า แต่ว่าก็ฮู้อยู่ว่ามันบ่ขาด มันบ่ขาดสะบั้น ก็เลยรู้สึกมาเสียดายนำคน โอ้ย กูนี่โง่แท้น้อ คันสิขาดสิข้ามก็เลยบ่ได้ เห็นบ่ แต่ว่ามันก็ได้ขัดเกลาอยู่ดอก เพราะว่ามันก็แซ่อยู่เนาะ มันเฮานาน อย่างน้อยมันก็ได้ คันแม่นนักมวยมันก็ได้ยั่งเชิงอยู่ อย่างน้อยเฮาตกเวที เฮาแพ้ เฮาแพ้น็อกจั่งซี้ อย่างน้อยเฮาก็เคยชก เห็นบ่ ผู้ที่บ่เคยชก ที่บ่เคยข้าม เพราะฉะนั้นนักปฏิบัติมันต้องเคยผ่านเวที เคยชกภายใน ก็คือเคยทุกข์มันรุมสุม แล้วก็มันสิข้ามได้บ่ได้ มันสิฮู้แจ้งบ่ฮู้แจ้งตอนนั้นล่ะ อันนี้เว้าถึงความล้มเหลวครั้งนั้นให้ฟัง แต่ว่ามันสิมีมื้อข้ามได้อยู่บัดนี้ ครั้งแรกมันข้ามบ่ได้ มันไปฮู้แจ้งบ่ได้ อย่างน้อยเฮาก็เข้าใจถูกใหม่ว่า อ๋อ เฮาข้ามบ่ได้ เฮาฮู้โต บ่แม่นว่ามันดับไปแล้ว โอ้ กูเหนือมันได้ บ่แม่น แต่การไปฮู้แจ้ง หรือว่าเข้าไปฮู้ต่างหาก มันจั่งสิแม่น คลิปต่อไปเดี๋ยวบ่แน่ คันมีโอกาสก็สิเว้าเรื่องนี้ซ้ำว่า ฮู้แจ้งทุกข์ตัวนี้จั่งใด ข้ามมันจั่งใด แล้วก็ต่อไปมันกับผู้รู้นี่มันเป็นจั่งใด เดี๋ยวสิเว้าสู่ฟังนะครับ คลิปนี้เว้าสู่ฟังในระดับเบื้องต้นว่าทุกข์มันเป็นโอกาส บางเทื่อมันจังหวะใดจังหวะหนึ่ง อาศัยทุกข์ในใจกระทบใจก็ได้ อาศัยเรื่องราวเข้ามาก็ได้ สำคัญคือว่าสำรวมกาย สำรวมวาจา เป็นศีล บ่เอาไปใช้ไประบาย แล้วก็น้อมเข้ามาฟัดเหวี่ยงภายใน อย่าไปฟัดเหวี่ยงกับคนข้างนอก ไปฟัดเหวี่ยงกับคนข้างนอกเนี่ยบ่ค่อยจบดอก บ่จบบ่เป็น มีแต่สร้างกรรมหนักไปเรื่อยๆ ขออนุโมทนากับทุกท่าน จงเจริญทุกท่านครับผม